সিলেটো করোনার হাই রিস্কর মাঝে আইন না মানিয়া বিয়ার অনুষ্ঠান করা দুইটা রেস্টুরেন্টরে বাক্কা টেকা জরিমানা করা অইছে। শুক্কুরবার বিয়ালে মোবাইল কোর্টে দুই রেস্টুরেন্টরে 1,60,000 টেকা জরিমানা করা অয়। মোবাইল কোর্টর অভিযানো আছলা জেলা প্রশাসনর নির্বাহী ম্যাজিস্ট্রেট মোহাম্মদ মেজবাউদ্দিন। মেজবাউদ্দিনে জানাইছইন, করোনা ছিতরানির হাই রিস্কর মাঝে সিলেট টাউনর মিরবক্সটুলার রেইনবো চাইনিজ রেস্টুরেন্টর আর তালতলার হিল টাউন হোটেলো বিয়ার অনুষ্ঠানর আয়োজন করা অয়। নিয়ম না মানিয়া বিয়ার অনুষ্ঠান রাখায় রেইনবো চাইনিজ রেস্টুরেন্টে 50,000 টেকা, বউর পক্ষরে 10,000 টেকা আর হিল টাউন হোটেলর ম্যানেজাররে 1 লাখ টেকা জরিমানা করা অয়। হোটেল হিল টাউনো বিয়ার অনুষ্ঠান করার ব্যাপারে আয়োজন করা মাইনষে জানাইছইন, বর্তমান পরিস্থিতি হোটেল বা রেস্টুরেন্টো বিয়ার অনুষ্ঠান করা যাইতো না, ইখান তারার জানা আছিল না। না জানিয়া তারা ই অনুষ্ঠানর আয়োজন করছিলা। যে লকডাউন আইনগুলা, এই আইনগুলা সবাই জানে না, এগুলা পাবলিককে জানানো উচিত। এটা যদি পাবলিক জানতে না পারে, এই ব্যর্থতা সরকারের, আইন প্রণয়নকারী সংস্থার, চেয়ারম্যানের, সিটি কর্পোরেশনের মেয়রের, সবার, যারা প্রতিনিধি আছেন, জনপ্রতিনিধি, সবার এই দায়, যদি আইনগুলা জনগণ জানতে না পারে।